우리 가게 이름 세진 수산 해산물이 싱싱해 먹어 보삼 고등어 참치 저기요 저기요 여기서 가게 홍보하시면 탈락이에요 아 예 알겠습니다 비트 주세요 그녀와 헤어진 우리들의 스토리 그녀를 처음 만난 건 학창시절 순수했었던 고등어 학교 때 고등학교 때 그녀를 너무나도 보고 싶어 너무나도 보고 싶어 그녀에게 달려갈지 말지 달려갈지 말지 근데 뭐 그녀가 양단이라고 그게 뭔 개소리야 믿을 수가 없어 깨불 뜯어먹는 소리 하지마 형 그녀의 이름 수산 이젠 너의 이름을 지워버리겠어 세진 수세 셔 셔 셔 셔 셔 셔 미 자꾸 가게 홍보하시는데 가게밑반찬은 메추리알 러와요 예 나옵니다 합격 드릴게요 셔 저 우리 가게 이름 세진 과일 너무나도 멋있어 먹어봐잉 포더 딸기 사업 저기요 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 여기서 과일 홍보하시면 탈락이에요 아 예 죄송합니다 저 다른 거 해보겠습니다 비트 주세요 그녀와 헤어지고 나서 생긴 나의 불면차 그녀와 헤어진 지도 벌써 1년 편하게 잠든 지가 얼마나 오래인지 얼마나 오래인지 몰라 계속 자도 자도 피곤해 계속 자도 피곤해 아침 해가 뜨고서야 두 눈이 감겨 두 눈이 감겨 하지만 잠 못 뜨는 이유는 따로 있었지 요 옆집 아저씨의 코거나 소리 참을 수가 없어 자몽이르는 밤 요 나의 이름 세진 이제 나는 일만 할래 세진 과일 요 다같이 박수 다같이 박수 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 요 DJ 스프레이 타임 스프레츠 요 아프 뭐 아프 기위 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 골든 기위 예아 컴온 맨 요 쇼 미 더 마루 맨 견과류도 있지 브라운 맨 쇼 세진 과일 컴온 베이비 아 쇼 우리 가게 세진이니 채소 가게 이렇게 또 싱싱한데 그냥 가게 부추 상추 고추추 아 저기요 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 여기서 자꾸 채소 홍보하시면 탈락이에요 아 예 죄송합니다 다른 거 해보겠습니다 비트 주세요 아름다운 그녀를 놓친 나는 스투핏맨 넌 항상 그녀만 사랑했었지 넌 기다리게 돼 너만을 너만을 기다리게 돼 아 자꾸만 네 얼굴이 생각나 아 자꾸 네가 생각나 미쳤지 너란 여자를 버렸었던 내가 돌았지 내가 돌았지 아 미안해 네 가슴에 상처 만졌어 아 미안해 너에게 상처 만졌다 나 니 가슴에 피만들게 했잖아 쇼 전화를 받지 않는 그녀 제발 나를 떠나가지마 가지마 제발 떠나가지마 Yeah Come on man 쇼 DJ Cut off 쇼 쇼 쇼 비트 박스 타임 쇼 오케이 쇼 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 우리 가게 이름 세진제과 빵 맛 보장에 누가 제가 바게뜨 빵 단팥빵 잠깐만요 여기서 가게 홍보하시면 바로 탈락이에요 아 예 알겠습니다 죄송합니다 다른 거 해보겠습니다 저 비트 주세요 날 버린 그녀에게 불러주는 마지막 나의 노래 날 버리고 떠난 그녀에게 약올라 내 성격 알잖아 날 그렇게 몰라 날 그렇게 몰라 내가 아팠던 만큼 너도 아플 거야 너도 아플 거야 사랑이 줄어든 만큼 너의 전화도 줄었어 네 전화도 줄었어 하지만 예전엔 밤새도록 너에게 사랑 노래 불러주지 아침이 돼 해가 창박에 뜨거워 내 노래 듣고 그녀 말했지 너 꼭 가수 되라 너 꼭 가수 되라 말했던 그녀에게 불러줄 마지막 나의 노래 그래 예 아이 파미슈 아이 티라미슈 우유 아 진짜 훈관하지 말라니까 진짜 빈트 바스타인 출빵 식빵 찐빵 쉬어 다 같이 소리 찔러 애플 바이 슈쿠리 쇼 세진 쇼 쇼 미 더 머핀 브라우니 땡큐 우리 가게 이름 세진 철물 위치는 개콘역 맞은편 건물 너와 나의 연결 고리 이건 우리 가게 문 고리 너무 튼튼하고 품질 좋고 여기서 가게 홍보하시면 바로 탈락이에요 탈락 알겠어요 죄송합니다 저 다른 거 해보겠습니다 비트 주세요 나보다 아이돌을 더 사랑했던 그녀와의 러브스토리 도대체 어디로 떠나간 거야 날 버리고 내 인생을 다 망치고 내 인생을 망치고 니가 없어 미치겠어 나 드라이버리겠어 나 돌아버리겠어 잠깐만 제발 내 말 좀 뚫어봉 내 말 좀 들어봐 사실 그녀는 빅뱅에 탑이 더 좋대 마치 우사인 볼트처럼 우리 둘의 관계를 무너트 여버린 빅뱅의 텁 그래 나 탑보다도 못난 놈 yeah 비트 박스 타임 쇠 파이프 dó 바이프 피부이식 파이프 다같이 손 머리 위로 들어 붙여 핸즈 업 쇼 미터 호미 띠띠띠띠 돌아 우리 가게 이름 세진분식 한번 맛보면 모두 다 복식 떡볶이 순대 잠깐만 잠깐만요 여기서 가게 홍보하시면 바로 탈락이에요 탈락 알겠어요? 예 알겠습니다 죄송합니다 다른 거 해보겠습니다 비트 주세요 다른 남자와 눈 맞아 날 떠난 그녀와의 스토리 날 버리고 갈 땐 언제고 다시 돌아와 할 말 없어 더 이상 긴 말이 필요 없지 긴 말이 필요 없지 날 잡지마 내 몸에 순대지마 내 몸에 손 대지마 지긋지긋하니 이제 우리 그만두자 이제 그만두자 그녀는 나를 버리고 떠났는데 요 나에게 찾아와 다시 용서를 비냉 뭘 잘못했냐면 나에게 물냉 요 당장 그놈에게 꺼져버려 우쳐줄게 아니 딱 시쳐줄게 요 오케이 비트 박스 타임 바스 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 김밥 꼬마 김밥 두드 김밥 허팝 아 예아 세진 분식 오케이 쇼 미 떡볶이 람보기 땡큐 쇼 아 저기요 여기서 가게 홍보하시면 바로 탈락이에요 탈락 아 아 예 죄송합니다 다른거 해보겠습니다 네 니트 주세요 아이 비트 주세요 너란 여자를 믿을던 내가 죽일놈이지 야 아 너에게 믿음 따윈 사라져버렸어 니가 하는 그런 거짓말 무지티가나 어 어 무지티가나 너의 변명 따윈은 당장 집어치워 어 변명은 집어치워 살다살다 너같은 여자애는 청바지 너같은 애는 청바지 그녀는 다른 남자와 이따야 나에게 걸려버렸어 형 넌 나에게 그나클 시스루해서 돌이킬 수 없는 잘못을 저지렀어 요 어 자유롭게 날아가버려 피둘기처럼 후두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  어 요 어 check it out 어 요 컴온 어 청 자켓 아웃 예 원 모 타임 새 가죽 자켓 아웃 요 여기까지는 마이 스토리 원피스 예 오케이 요 비트 박스 타임 비트 박스 타임 보 kon 텀벨드 Li 대주 대주 예 다 같이 뛰어봐 워 투 스리 4 점프 점프 점프점퍼 점퍼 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 시아세지 패션 쇼우 미 더 머피 쇼우 우리 가게 이름 세진 아끼 소리 좋으니까 한번 들어봐 저기요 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 여기서 가게 홍보하시면 바로 탈락이야 탈락 알겠어요? 아 예 죄송합니다 랩 해보겠습니다 비트 주세요 그녀가 아픈 줄도 몰랐었던 난 스토피맨 너에게 항상 불만만 쌓여갔어 너의 투정 너의 짜증 또 기타 등등 너의 기타 등등 너 몸이 안 좋다며 자꾸 아프다고 했지 몸이 아프다고 했지 알겠으니까 이제 징징대지마 이제 징징대지마 알고보니 그녀는 병원에 보냈었지 너의 병명은 신종 플룻 열이 계속 오르골또 오르간다 정말 미안해 그것도 모르고 태평소러웠다 나 아 씨 너무 홍보하지 말라 오케이 비트 박스 타임 버스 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 부우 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 우리 가게 열쇠 꼬리 귀 꼬리 목걸이 핸드폰 꼬리 저 왓츠! 저기요 여기서 가게 홍보하시면 바로 탈락이에요 알겠어요? 아 예 죄송합니다 다른 거 해보겠습니다 저 벨트 주세요 아니 비트 주세요 항상 내 옆에 있어줘서 고마워 I love you 너무나 가난했었던 나의 삶 내가 사는 집 5평짜리 반지야 5평짜리 반지야 비가 오면 두려웠지 비가 셀까봐 비가 오면 셀까봐 그래도 네가 함께라서 웃음꽃이 피어싱 웃음꽃이 피어싱 언제나 나와 함께 해주셔 정말 고마워 내가 아플테나 또 기울테나 또 슬플테나 함께 해줘서 고마워 땡큐베리 발지 딴 남자 한대 한눈 발지 마시오 아 진짜 누가 아직 안 하는 거야 진짜 비트 박스 타임 oh 백팩 핸드백 스냅백 똑딱핀 시야! 오케이, 케이준팬 시 쇼! 미터 마리띠! 브라시! 우리 가게 이름 세진문구 여러가지 학용품이 너무 많군 쇼! 머리! 어깨! 무릎! 발! 스웨! 스웨! 빰바바 게쳐! 크레이영! 우리 가게 크레이영! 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 여기서 가게 홍보하시면 바로 탈락이라고요 크레이영 크레이영 죄송합니다 다른거 해보겠습니다. 노트 주세요 아 저 비트 주세요 그녀의 실체를 몰랐었던 나는 스투팸 그녀를 처음 만난건 대학교 2학년 그녀와 우리 사이 너무 뿃뿃했지 너무나도 뿃뿃했지 그녀와 즐겨먹던 음식 김치지우개 김치찌개 그녀가 좋아하는 반찬은 깍두기 좋아하는 반찬은 깍두기 하지만 알면 알수록 그녀는 막날이 같았지 그녀는 술도 화지 욕도 화지 넌 나에게 말했었지 야 이 계산기야 그걸 꾹 참고서 거치지 못하 떠나간 날 그게 문제지 아 진짜 공부하지 말라니까 진짜 비트 박스 타임 스페스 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 형광 스페스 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 프리킷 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 펭킷가 위 시야 오케이 쇼 미터 만물 스페스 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 우리 가게 이름 새진 슈스 연예인도 사러 오지 누가 슈스 동해 여우 신동 히 저기요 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 여기서 홍보하지 말라니까 왜 이렇게 홍보하는 거예요 아 나 이 신발끈 풀렸네 아 아 죄송합니다. 다른 거 하고 계십니다. 비켜주세요. 그녀를 짝사랑했었던 나의 스토리. 그녀를 처음 만난 건 어느 봄날 봄바람이 불어왔지 샌들 샌들 봄바람이 산들 산들 그녀를 보고만 있어도 안구 장화돼 안구 정화가 돼 용기내 말 걸었지 저기 실내화입니다 하지만 그녀는 남자들에게 인기나 너무 많아 지경 남자들이 그녀에게 깔창깔창 됐지 내 여자가 아니라는 게 너무 슬리퍼 그저 옆에서 지켜만 봤던 나는 바보야 에라이 등산호 손머리 위로 들어 손머리 위로 부츠 핸드 업 부츠 핸드 업 진짜 홍보하지 말라니까 진짜 쇼 쇼 쇼 쇼 쇼 쇼 그녀를 잊을 수가 없어 I miss you 쇼 그녀를 처음 만난 건 어느 겨울날 눈 내리던 화이트 크리스마스 화이트 크리스마스 너에게 고백했던 장소 한강 다리미 한강 다리 밑에서 널 한 번도 잊은 적 없어 단 5분이라도 단 5분이라도 하지만 그녀면 나를 말없이 떠나갔지 요 넌 도대체 지금 오디오 날 본다면 본채만채 하지마 요 니가 없는 오늘 밤 너무도 어둡고 깜카메라 아 정보하지 말라니까 쇼 오케이 비트 박스 타임 스포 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 consist 오 이게 왜 나와? 디비디비디비디비디비디비디비디비 쇼! 쇼! 미터! 모니터! 드라이기! 쇼! 우리 가게 이름 세진 술집 가짜 술은 취급 안 해 정말 솔찍 비린내 나는 보드카를 저기요 여기서 홍보하시면 바로 탈락이라고요 오케이 A45 있을 때 잘 알콜 들릴 때 말알콜 아 진짜 알겠습니다 저 다른 거 해보겠습니다 비트해주세요 그녀를 잡기 위해 전화를 걸었지 오랜만이야 집 앞으로 잠깐 나와 할 말 있어 내가 술 한잔 사케 내가 술 한잔 살게 조용한 데서 봐 사람 많으면 부테끼라 사람 많으면 부테끼라 간만에 봤는데 얼굴에 인삼 줍혀라 얼굴에 인상 좀 펴라 그녀는 어렵게 말했지 다른 남자가 생겼다고 그게 도대체 어떤 놈 위스키야? 나를 떠날 거냐 정말 그럴 거냐 어 그래 떠나가버려 그놈과 잘 먹고 잘 살아라 카페 진짜 후박스 말라고 오케이 비트박스 타임 스파츠ח 스파츠 꼬 마라아악 요! 우리 가게 이름 세진토이 싸고 좋은 장난감이 많았다가 요 coment 요 요 요 요 요 요 요요 burnt 저기요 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 여기서 홍보하지 마시라고요 네? 아이 저 죄송합니다. 다른거 해보겠습니다. 다트 주세요. 아니 비트 주세요. 그녀를 짝사랑했던 나의 스토리 너를 보고만 있으면 눈이 부셔 마치 김연아 같아 피규어의 여왕 피규어의 여왕 김연아 널 가지려면 도대체 우뚝이 해야 돼 도대체 어떻게 해야 돼 내가 가진 모든 거를 너에게 다 퍼줄게 너에게 다 퍼줄게 용기내 그녀에게 전화를 걸어 애교를 부려봐 지켜 아 지금 어디 세연 지금 뭐 하세요 제가 지금 거기로 갈까 chilling 나를 무시해서 거 잡히게 나나나 도토리 파인 키ồ эта기 야 싸LING 마치 말라고 오케이 비트 반차려 tim 안 쓰äs 탱탱볼도 으터 드래곤 vorne oo 이렇게 빨빼빠비 보니 Hz 쇼! 오케이! 쇼! 미! 도미노! 쇼! 우리 가게 이름 세진 뷰티! 우리 가게 화장품 바르면 너도 큐티! 마더 파우더 젠틀맨! 저기요! 저기요! 여기서 가게 홍보하시면 안 된다고요! 죄송합니다. 다른 거 해보겠습니다. 미스트 주세요. 아니, 비트 주세요! 너에게 질려버렸어. 우리 헤어지자. 우린 그냥 서로 잘 맞질 않아 누구 잘못인지 시시비비 가리지 마! 시시비비 가리지 마! 제발 조용히 좀 해! 너 정말 시끄럽다! 어, 너 정말 시끄럽다! 이런 끝없는 싸움 이제는 토너 올 것 같아! 어, 이젠 토너 올 것 같아! 너에게 질려버린 이유를 알려줄게! 잘 들어 리슨! 넌 나에게 우악스럽게 얘기했어! 네가 욕할 때 제일 무서워! 요! 너 우리 마치 공지 봤지? 내가 공지! 네가 봐오시! 시야! 오케이! 미트 박스 타임! 백스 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 백! 고 백! 마스크 백! 마스크 백! 식스 백! 하고 없네요! 리클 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 로즈! 시야! 오케이! 쇼! 미체 모기! 미체 모기! 럭! 럭! 땡큐! 우리 가게 이름 세진 스포츠 미스터 츄 건강해져 츄 세진 스포츠 츄츄츄 죽도록 너만 사랑하는 저기요 저기요! 아, 여기서 홍보하시면 바로 탈락이라고요! 아, 저 죄송합니다. 저 다른 거 해보겠습니다. 저 네트 주세요. 아니 저 배트 주세요. 아니 저 비트 주세요. 괴팍했던 그녀와의 로우스토리. 그녀의 성격 너무 폭력적이야 우리 둘의 사랑 너무나도 골 때렸지 어, 너무나도 골 때렸지 그녀의 성격 너무나도 역기적이야 어, 너무나도 역기적이야 제발 좀 그만 때려 내가 네 호구냐 어, 내가 네 호구냐 내가 용기내서 그녀에게 따끔하게 한마디 했지 어, 넌 정말 사람이 글러불었어 그녀는 내게 말했지 너 지금 뭐라 캣노 그녀가 날 때리러 다가오네 난 정말 무서워 하들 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 아, 진짜 홍보하지 말라니까 오케이, 비트 파스 타임 펄스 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 펄 나의 고집 일 라 일 라 일라 일 라 일라 저기요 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 여기서 가게 홍보하시면 바로 탈락이라고요 죄송합니다. 다른 거 해보겠습니다 비료주세요 아니 비트주세요 그녀의 실체를 몰랐었던 난 스투이밍 너란 여자는 이제는 지워버리겠어 네가 줬던 선물 전부 다 들고 가 전부 다 들고 가 너 내게 상처만 줬어 내가 틀린 말했냐 어 내가 틀린 말했냐 날 잡지마 자꾸 난처하게 민들래 난처하게 만들래 알고 보니 그녀는 밤마다 클럽을 다녀지 너는 클럽에서 옷을 거의 다 벗고 춤을 췄어 정신 차려 이 아카시아 어 내 눈 앞에서 사라져 에라이 클럽 죽순이야 아 진짜 아무 비트 박스 타임 봉선 봉олн 봉붕 무궁화 이더 봉 모바일 모바일 아 이게 뭐야 이게 뭐야 오케이 쇼 미토라지꽃 코르르 치키 쇼 우리 가게 이름 새진 반찬 아 너무나도 맛있어서 모두 깜짝! 에브리바디 에브리바디 레츠게디 파티 하 레츠게디 파티 저기요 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 네 여기서 가게 홍보하시면 바로 탈락이라고요! 아 참 거 진짜 뭐라 그러네 진짜 에헴! 진짜 죄송합니다 저 다른 거 해보겠습니다 비트해주세요 삼각관계였던 우리들의 스토리 Listen up 내 룸메이트 간에 여자친구를 사랑한대 이건 완전 적과의 동침이야 어 적과의 동침이야 네가 내 친구냐? 야 이 시래기 같은 놈아 어 이런 쓰레기 같은 놈아 그녀는 나만의 귀여운 꼬막 아가씨 귀여운 꼬막 아가씨 하지만 그녀는 내가 아닌 내 친구를 선택했지 너의 선택은 내가 아닌 걔란 말이야 나 너만을 종말로 사랑해 난 너무나도 슬퍼 흠뻔 세워 울었지 우웅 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 아 진짜 오케이 비트 박스 타임 우웅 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 오케이 커피 맛도 좋고 가격도 착해 둥글래 둥글래 차 둥글래 둥글래 차 저기요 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 네네 여기서 가게 홍보하시면 바로 탈락이라고요 오케이 진동벨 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 크리스마스 지났으니까 다른 거 해보겠습니다 비트 주세요 철없던 그녀와의 러브스토리 Listen up 그녀는 항상 내 속을 써그랬어 제발 그만 좀 해 도대체 뭐가 문제야 도대체 뭐가 문제야 제발 철 좀 들어 정신 좀 체리콕 정신 좀 차리고 벌써 네 나이 스무디살이야 네 나이 스물두살이야 근데 결국엔 그녀는 남자까지 내 집에 데려왔지 지금 뭐하는 거야 요거트 봐라 일로와 봐 너희들 다 디저트 한두살 먹은 에이드 아니고 난 이제 너란 여자 정말 싫어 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 마지 말라 오케이, 쇼, 미터, 마크, 탐브라, 땡큐 한 번 와보세요 세진민속천 조상님의 지혜를 엿볼 수 있었죠 나 한순간에 세데스 당신은 아름다운 비뉴스 저기 저기요 저기요 여기서 가게 홍보하시면 바로 탈락이라고요 컴온 맨 오 마이 갓 아 진짜 아 죄송합니다 자 다른 거 해보겠습니다 상투 주세요 아니 비트 주세요 야근 중에 나를 불러냈던 그녀와의 스토리 예 아 회사 서류 정리 중에 또 날 불러냈지 알겠어 곧 갈게 정리 곤방 돼 어 정리 금방 돼 어 내가 일 마치고 너에게 곤장 감아 내게 곤장 감아 알았어 곧 갈게 제발 부채 지져마 어 제발 부채 지져마 알고보니 그녀는 전 남친에게 붙잡혀 있었지 네가 내 여친을 건드려 어쩌고리 일로 와봐 이거 확 마패버릴까 그 녀석에 팔을 꺾었지 그놈이 나에게 하는 말 아 항복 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 항품 하지 말라니까요. 쇼! 오케이! 쇼! 미! 망나니! 우리 병원 이름 세진병원 최고급 의료기기가 너무 많지영 링거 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 저기요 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 여기서 가게 홍보하시면 바로 탈락이라고요 아 그럼 저 이독화 선생님 성대모사 한번 해보도록 하겠습니다 모바일 모바일 아 진짜 죄송합니다 아 그럼 다른거 해보겠습니다 저 김간호사 차트주세요 아니 비트주세요 그녀를 우회했었던 우리들의 러브저리 이제 너란 여자 믿지 못하겠어 다른 남자와 있는걸 봤어 오후 4시경에 아 5분에 10경에 네 생각만 해도 속이 매쓰꺼워 어 속이 매쓰꺼워 너 같은 여자 필요없어 내 앞에서 꺼져 버려 내 앞에서 꺼져 버려 알고보니 그 안들이 그녀에게 직접 된거였지 형 난 정말 몰랐어 말도 안 돼 이 나쁜 녀석들 내가 다 물리치려 간다 어 정말로 미안해 너에게 헤어지자 했던 말 사실이 아냐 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 오케이 비트 박스 타임 파츠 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 초음 파트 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 고주 파트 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 순대호 파트 겜깔호사 먹었으면 좀 치워라 좀 야 오케이 쇼 믿어 부어야 어? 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 부와!